ఇదిగోండి క్యాబేజీ మసాలా పప్పుకి క్యాబేజీ ఉడకబెట్టాను. క్యాబేజీ కడిగి ఉడకబెట్టా కదా, క్యాబేజీ అండి. ఇక ఉల్లిపాయలు, పచ్చిమిర్చి, ధనియాల పొడి, తాలింపు గింజలు, 2 చెంచాలు కారం, అల్లం వెల్లుల్లి పేస్టు, 1 చెంచా గరం మసాలా, 1 అర చెంచా పసుపు. స్టార్ట్ చేద్దామండి. పొయ్యి వెలిగించి అది తాలింపు వేసుకున్నాము. అసలు ఇయ్యాలి తాలింపు గింజలండి. తాలింపు వేస్తున్న ఆయిల్ వేడెక్కింది. క్యాబేజీ మసాలా పప్పుకి టమాటాలు అక్కర్లేదండి. పప్పు ఎక్కువ మెత్తగా ఉడకబెట్టుకోకూడదు, కొంచెం బద్దలు ఉండేటట్టు ఉడకబెట్టుకోవాలి. బాగుంటుందండి క్యాబేజీ మసాలా పప్పు. టమాటాలు అక్కర్లేదు. కరివేపాకు వేస్తున్నాను. ఉల్లిపాయలు, పచ్చిమిర్చి ముక్కలండి. ఇవి కొంచెం బాగా వేగిన తర్వాత ఇదిగోండి పసుపు వేస్తున్నాను. పసుపు వేసాను. ఒక 1 చెంచా ఉప్పు వేసానండి. క్యాబేజీ ఉడకబెట్టి బాగా వడేసుకోవాలండి. వడేసుకుంటే బాగుంటుంది. ఆ నీరంతా పోయి చక్కగా పసుపు వేసి ఉప్పు వేసి ఉడకబెట్టుకొని వడేసుకోవాలి. ఇంకా తాలింపు వేసుకోవాలి. ఇగో కాస్త వేగినాయండి ఉల్లిపాయలు. ఇదిగో అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నా. కొంచెం కొత్తిమీర కూడా వేస్తున్నానండి. ఇప్పుడు మళ్ళీ దింపుకుండేటప్పుడు కొద్దిగా వేసుకున్నాము. ఇది ఒక వెరైటీగా బాగుంటుందండి. టేస్టీగా మసాలా తగులుతా పప్పు కొంచెం చెక్కబద్దగా ఉడకబెట్టుకుంటే పప్పుగా తగులుతా చాలా బాగుంటుందండి. అన్నంలో, చపాతీలో తినొచ్చు, అన్నంలో తినొచ్చు, పూరీలో తినొచ్చు, దేంట్లోనైనా బాగుంటుందండి. చాలా బాగుంటుంది, టేస్ట్గా ఉంటుంది. ఎవరినైనా తినొచ్చండి. కొందరికి క్యాబేజీ అంటే ఇష్టం ఉండదు. ఇలా చేసుకొని తింటే చాలా బాగుంటుంది క్యాబేజీ పప్పు. ఎందుకంటే 2 చెంచాలు కారం వేస్తున్నా. ఉల్లిపాయలు ఆ మాత్రం వేగితే చాలు, మరీ ఎక్కువ అవసరం లేదు.
ఇదిగండి ఇంగువ కూడా చిటికెడు వేసుకోవాలండి. పప్పులో ఇంగువ వేసుకుంటే చాలా ఆరోగ్యానికి చాలా మంచిది. మనకు అరుగుదల ఉంటుంది, చక్కగా ఆరోగ్యానికి చాలా బాగుంటుంది, స్మెల్ బాగుంటుంది, బాగా అరిగిద్దండి. ఇంగువ మాత్రం పప్పులో తప్పకుండా వేసుకోవాలి. వేసుకుంటే చాలా బాగుంటుంది. నేను అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసానండి, వెల్లుల్లిపాయలు వేయలేదు. ఇది గరం మసాలా ఒక చెంచా, ధనియాల పొడి ఒక చెంచా, ఇదిగండి చూడండి, ఇందాక కట్ చేసి ఉడకబెట్టి కుక్కర్లో 4 విజిల్లు రానిచ్చానండి క్యాబేజీ. ఇప్పుడు క్యాబేజీ వేస్తున్నా చూడండి. వాసన కూడా గుమగుమలాడుతుందండి, మసాలా వాసన చాలా వెరైటీగా ఉంటుంది పప్పు మాత్రం. ఎందుకంటే ఇలా కలబెట్టుకోవాలండి. దుర్గా బాలాజీ రెసిపీస్ అండి మా ఛానల్ పేరు. మీరు సబ్స్క్రైబ్ చేసుకోండి, కింద బెల్ ఐకాన్ క్లిక్ చేయండి. నేను చేసే వీడియోలన్నీ మీకు కొత్తగా వీడియోలన్నీ మీకు వస్తాయండి. ఇదిగండి పప్పు ఉడకబెట్టుకొని 4 విజిల్లు రానిచ్చి పక్కన పెట్టా కదండి. ఇదిగో పప్పు, ఈ పప్పు ఇప్పుడు ఈ కూరలో పోస్తున్నానండి చూడండి. ఇదిగో ఇలా కొంచెం బద్దలుగా ఉండాలండి, ఎక్కువ ఉడకకూడదు, ఉడికితే బాగోదు. ఎక్కువ మరీ మెత్తగా ఉడకకూడదు, మరీ బద్దలుగా ఉండకూడదు. ఇదిగో చూడండి ఎలా ఉందో. ఇట్లా మీరు ఇంత గట్టిగా బాగోదు, మేము తినలేము అనుకుంటే కొంచెం వాటర్ వేసుకోవచ్చండి. నేనైతే కొద్దిగా వేస్తున్నాను వాటర్ కూడా. ఇష్టం వచ్చిన వాళ్ళు ఇలాగైనా తినవచ్చు, వాటర్ లేకోకుండా కొద్దిగా గట్టిగా. నేనైతే కొద్దిగా వేసాను వద్దు. చూడండి ఎలా ఉందో, చాలా బాగుందండి, కలర్ఫుల్గా ఉంది. సాల్ట్ చెక్ చేసుకుందామండి. సాల్ట్ సరిపోలేదండి, నేను సాల్ట్ వేస్తాను కదా. వేడి అన్నంలో నెయ్యి వేసుకొని తింటే సూపర్గా ఉంటుందండి. ఇదిగోండి మూత పెట్టి ఒక 2 నిమిషాలు ఉంచుదామండి. మామూలుగా సిమ్లో పెట్టుకొని ఇవన్నీ కొంచెం వేపుకోవాలండి, బాగుంటుంది. ఇప్పుడు అట్లాగా వేగింది. కొంచెం వాటర్ ఉండి మీరు ఒక 2 నిమిషాలు ఉంచుకోవాలంటే హైలో పెట్టండి. హైలో పెట్టి కొంచెం నీరు ఇంకేదాకా ఉంచుకొని వేసుకోండి. ఇదిగండి అలా వస్తుందండి, చక్కగా అలా ఉడికితే చాలా బాగుంటుంది. మనకి పప్పు ఫ్రిడ్జ్లో పెట్టుకొని కూడా అక్కర్లేదండి, ఒకరోజు మిగిలిన ఒక పూట వాసన రాదండి, రేపు పొద్దునకున్న తినొచ్చు, చాలా బాగుంటుంది. ఇదిగో కొంచెం కొత్తిమీర వేస్తున్నానండి.
ఇదిగోండి సాల్ట్ చెక్ చేస్తున్నా మళ్ళీ. సరిపోయిందండి, చాలా బాగుంది. మీరు కూడా ట్రై చేసి తప్పకుండా ట్రై చేయండి, టేస్ట్ చేయండి. చాలా చాలా బాగుంటుంది. పిల్లలు కానీ పెద్దలు కానీ చాలా ఆరోగ్యానికి కానీ చాలా బాగుంటుందండి. తిని చూడండి.